ိုင်းမဲစူရီကိုအပင်းနားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါဗျာ။ဒီနေ့မှာတော့မောင်ညုံမိုင်းတန်လင်းရေးသားထားတဲ့မဟာဝစီမြေတို့ခုံစင်းချသူများဇာတ်လမ်းကိုကျွန်တော်နေလင်းကတင်ဆက်ပေးမှာဖြစ်ပါတယ်ဗျာ။ဟုတ်ကဲ့ပါဗျာ။ဇာတ်လမ်းမစတင်ခင်မှာတော့ကျွန်တော်တို့ရဲ့နိုင်မဲစူရီ channel ကနေပြီးတော့ဒီလိုမျိုးစစ်လို့ရှားစရာဇာတ်လမ်းပေါင်းများစွာကိုတင်ဆက်ပေးဦးမှာဖြစ်လို့ကျွန်တော်တို့ရဲ့ channel လေးကို subscribe လုပ်သွားပေးပါဦးဗျာ။ဗီဒီယိုအသစ်ဒီနေ့မှာသိရှိရဖို့အတွက်ဗီနာကနိုဒီခေါင်းလုံးလေးကိုလည်းနှိပ်ထားပေးပါအောင်ဗျတကယ်တော့ကျွန်တော်ကလည်းထောင်ထွက်တယောက်ပါပဲ join ဆဲဆိုတဲ့ကောင်ကလည်းထောင်ထွက်တယောက်ဖြစ်ပြီးတော့ကျွန်တော်ကတော့အချင်းထောင်ထဲဝင်ခဲ့ရတာကတော့ကျွန်တော်ကိုလူရှိသူချင်းမှာအလောက်တာဝန်ခံကခြေထောင်နဲ့ကန်ကြောက်ခိုင်းလို့ရှက်ပြီးသူ့ရဲ့ကောင်ကိုတန်ထုံးနဲ့ရိုက်လိုက်လို့နောက်ဆုံးဖြစ်တန်စီရင်ခံရပြီးတော့ထောင်ချခဲ့တာဖြစ်ပါတယ် join ဆဲဆိုတဲ့ကောင်ကတော့ရောင်းစားဝိုင်းမှာဖေရှုံတဲ့အခါမှာတော့ရှုံမဲမဲပြီးဒိုင်လုံးတဲ့သူကိုပြဿနာလုပ်ပြီးတော့ဓာတ်နဲ့ထိုးလိုက်ပါတယ်။ဒါပေမဲ့တစ်ဖက်လူကလည်းမကောင်းမှုဒူစရိုက်နဲ့လှုပ်ရှားနေလာပေမဲ့တည်နေမရှိသေးတာကြောင့်မိုက်လုံးဆက်ကြည့်ဖို့အတွက်ဆေးရုံမှာတော်တော်ကြာကြာကုလိုက်ရပြီးမတည်ခဲ့ပါဘူး။ join ဆက်ရဲ့နာမည်အရင်ကတော့ထွန်းတောက်ပဲဖြစ်ပါတယ်။ထောင်ထဲကိုရောက်တာတော့၃ချိန်ရှိပြီးတော့အချုပ်တဲကိုရောက်တာတော့9ချိန်ရှိပါပြီ။သူ့ရဲ့အိမ်ကလည်းသူ့ရဲ့အမှုကိုလိုက်ရင်းနဲ့ချမ်းသာသမျှစီစဉ်နေတဝက်ကုံတဲ့အထိရောက်လာခဲ့ပါတယ်။ထောင်နဲ့ချုပ်အချုပ်နဲ့ထောင်ကို K join stay join ဆက်တယ်လို့တန်ရုံးစင်မပြတ်တာကြောင့်ထောင်ကြတဲ့သူတွေကသူ့ရဲ့နာမည်ကို join ဆယ်လို့နာမည်ပေးခဲ့ပါတယ်။ထောင်ကထွက်လာတဲ့အခါမှာလည်းအပြင်ရောက်လာပြီဆိုရင်တော့လူကောင်းသူကောင်းနဲ့မပေါင်းပဲသူ့လိုထောင်ထွက်လူဆိုးချဘိုးတွေနဲ့ရှာပေါင်းပြီးအလွေရအချောင်ရလုပ်ငန်းတွေကိုပဲခက်မြန်မြန်လုပ်ခဲ့ပါတယ်။အေးခင်မိနောက်ပိုင်းမှာတော့ကျွန်တော်အဆောင်ခွန်မှာရှိနေတော့အဲ့ဒီလူ join ဆက်ရောက်လာပါတယ်။သူရဲ့ပုံစံကတော့ရုပ်ကခက်ချောချောနဲ့မင်းသားလာထင်မဲ့ရပါတယ်။လူပုံကချောတော့အချုပ်သားတွေကိုထင်ရတဲ့အခန်းလူကြီးကသူ့ကိုမွေးစားချင်နေပါတယ်။ကျွန်တော်ကတော့သူကစာရေးဆရာမကြားဖို့ပါတယ်။အဲ့ဒါနဲ့ညာဦးပိုင်းဖျားရှိကိုပြေးပြီးဆိုရင်တော့စကားလာလာပြောလို့ရှိပါတယ်။ပြီးတဲ့အခါမှာတော့အပြင်ရောက်ရင်သူ့ရဲ့အကြောင်းကိုစာရေးပါလို့ပြောပါတယ်။နေပေါ်မှာ join ဆက်ရဲ့ငါကမင်းအကြောင်းကိုစာရေးရမှာဆိုတော့ကောင်းတာကိုရေးရမှာလားဆိုးတာကိုရေးရမှာလားကွာကောင်းတာတော့တိတ်မရှိပါဘူးဆရာရဲ့ဒါဆိုဆိုးတာကိုရေးရမှာပေါ့အဲ့ဒါပဲရှိတာပေါ့ဆရာရဲ့နေပေါင်း join ဆက်ရဲ့မင်းဆိုးတာကိုငါကပုံဖွဲ့စာရေးလိုက်မယ်ဆိုရင်ဖတ်တဲ့လူတွေကအတွေ့အမှားကုန်မှာပေါ့ကွာမင်းနောင်နာရောရပြီလားအခုချိန်ကြီးတော့နောင်နာကဘယ်နဲ့ချမ်းမမကက်သေးပါဘူးဆရာရဲ့အေးလေဒါဆိုလဲနောင်နာရတဲ့တနေ့အမြင်မှန်ရတဲ့တနေ့ငါစီကိုလာခဲ့ကွာငါလေဝင်နေဘွားကရစဲခံလိုက်ရပြီဆိုတော့ရှစ်လျှောက်စာရေးပြီးအတက်မွေးဝင်းချောင်းပြုတ်ရတော့မှာကွဒေါတာကိုအလိုလိုက်ရင်တော့ဘွားပြက်တာကအရင်ဆုံးရတဲ့အမျက်ပဲကွဒါအမျက်လဲဆိုတော့တန်ဖိုးမရှိတဲ့အမျက်ပဲငါကောင်ကြီးအရင်မရအဖက်မရအမျက်ပဲအဲ့ဒီအရင်မရအဖက်မရအမျက်လို့ထင်နေတဲ့အရှုံးလေးကနေစစ်မှန်တဲ့အမျက်ရဖို့မင်းတို့ငါတို့ရဲ့ဘွားကိုခဝါချရမယ်ကွတန့်စင်အောင်လုပ်ရမယ်ရင်မှန်းချက်ဥတီကောင်းနေတဲ့ကြီးဘွားတိုးတဲ့အောင်စေကျော်တုတ်တင်ပြီးအယောင်တင်ရမယ်ကွဒီလိုလို့ကမင်းနဲ့ငါအပြင်ရောက်ပြီဆိုရင်ဘသူအရင်ကြီးပွားပြီးတော့ဘသူကအရင်လူတော်လူကောင်းဖြစ်တယ်ဆိုတာပြိုင်ရမယ်ကွာဟာဆရာလေကျွန်တော်ရှုံးမှာပေါ့ဗျဘာဖြစ်လို့လဲကွကျွန်တော်မှာဘာရင်မှန်းချက်မှမရှိဘူးလေအချောင်ရရင်ရသလိုအလိုရရင်ရသလိုအဖို့ကောင်းရင်ကောင်းသလိုငရေအထိလိုက်မဲ့ကောင်းဆရာရဲ့ကဲပါကွာစူးစမ်းကြည့်ပါမင်းနဲ့ငါအပြင်မှာပြန်ဆုံအောင်စူးစမ်းကြည့်ကွာမင်းအတိုက်ငယ်ပါသေးတယ်စူးစမ်းရင်စူးစမ်းသလောက်ကြည့်ပွားဖို့အချိန်ရသေးတယ်ကွ။ငါမင်းကိုမျောလင့်နေမယ်ကွာ။ဟုတ်ပြီလား။ကျွန်တော်သူ့ကိုထောင်အောင်ရိုးရရဲ့အကြမှာညီလေးတယောက်ကိုသဘောထားပြီးတရားချခဲ့ပါတယ်။ဒါပေမဲ့သူနဲ့ကျွန်တော်ထောင်ကလွတ်ပြီးအပြင်မှာပြန်ဆုံတဲ့အခါမှာတော့ခွေးမိခောက်ကြည်တော်ဆိုဘဝနဲ့ညစ်ထင်းမြင်ညစ်ထင်းနေပါတယ်။သူဟာသူ့မိသားစုရဲ့ဘဝကိုလှုပ်ဝဲထားပါတယ်။လက်ရှိသူနေတာကတော့မော်လမြိုင်းလိုသာသိရပါတယ်။ဘယ်နေရာဘယ်ရက်ကွမ်းမ်းတခါမှမပြောခဲ့ပါဘူး။တခြားသူတွေရဲ့အပေါ်မှာတော့ပေါ်ကြအနိုင်ချင်းမယိုင်းချင်းမယိုင်းပါလိမ့်မယ်ကျွန်တော်ရဲ့စာရေးစရာတစ်ပိုင်းကိုပို့ကိုတော့သူ့အလွန်လေးစားတန်ဖိုးထားခဲ့ပါတယ်ဆရာရဲ့ဆရာလို့စာရေးစရာဖြစ်ချင်လိုက်တာဗျာဟာနေပေါ်ကမင်းကဘာလို့စာရေးစရာဖြစ်ချင်ရတာတော့ဟုတ်ကျွန်တော်ရဲ့အကြောင်းကျွန်တော်ရေးချင်လို့ပါစူးစမ်းရင်ဖြစ်ပါလေကွာစာရေးစရာဖြစ်လာပြီဆိုရင်ရေးကောင်းတဲ့အကြောင်းကိုရေးတတ်ဖို့ပဲအရေးကြီးတယ်ကွကျွန်တော်ကတော့သူ့ရဲ့အရင်လွတ်လာခဲ့ပါတယ်ဝင်နေဘဝအလုတ်ပြုတ်သွားတာကြောင့်စာရေးဆရာဘဝကိုစူးစမ်းရုံးခံခဲ့ရပါတယ်။အဲဒီလိုနဲ့ကျွန်တော်ကံမီရစာရေးဆရာဘဝကိုမမျော်လင့်မဲရောက်ခဲ့ပြီးတော့စာပေနေမှာနာမည်တစ်လုံးထင်ရှားစွာပြုတ်လာခဲ့ပါတယ်။ဒီနေ့မှာတော့ကျွန်တော်ရဲ့အိမ်ကိုလူတယောက်ရောက်ရှိလာပါတယ်။ဆရာမရှိလားမသိဘူးဗျ။အော်ရှိပါတယ်ဗျ။ကျွန်တော်လေ
ไอ้ลูกกูจะไล่ไปรอมีหลานเลยตัวกูท่าจีไล่ไปเลยสิบิงก์ก็ยืนโน้ตบ่มีก็อ่ะส่งเนี่ยไอ้ยองเสียไม่ใช่เจนจ้ากันเนี่ยเป็นช่องช่องอยู่ป้อนในเนี่ยลุยเดียวพี่ไปเลยมองยังอ่ะประตูร้องเว้ยเสียจีโน่จวนเสียเลยเสียฮะเฮียวจวนเสียไม่รู้ลาบีบ่หัวละเฮาเดียเสียไอ้นี่จะมีเอาซาบีบีละมึงซาอย่าเดียวเสียไอ้ลาวะใส่ตัวจ้าไหมเสียโอ้จีโน่ไอ้ยองต้องชินเสีย พี่รู้เลยกว่าสิ่งที่ยังยืนรอว่าอีกว่าได้ตัวจ้าไหมไอ้ที่ทิ้งเราจะน้องเอเยี่ยนไปหนีบ่าวีกูกูแรงก็แค่มีอาเซนเจสาบีดูยืนรอจ้าวป้าตาอีไม่กูอายุวันสามนี่รอจ้าวงามาตีลากูต้นเนี่ยเดี๋ยวเที่ยนหนีบ่าวีจ้าวีเมย์ตัวเองสนับยี่ห้อสิบหกพี่อาเซนกูขอตัวกันเลยไปเลยจวนเสียเอ้ยยาเสียเมย์ป้าสลุมมาเลยบ้ากูเลยเสียเอ้ยสายต่อยนี่ทั้งยี่บอกว่า จนวันจันทร์เนี่ยลูกก็เลยไปสิมาเลเซียเอ้ยมีนี่ก็รีสิวเปลี่ยนมาดูเอาละจนวันมิถุนายนเสร็จเนี่ยเลยกว่าอเมริกาสุดาพวาลันลงปกคลุมเนี่ยเดนเนี่ยลูกพี่ของจุ๊ยเย่อุตส่าห์ไปกว่าเสียมันได้บอกเสียเอ้ยอเมริกาเลยจนวันอุปยกับพี่จ้าจ้าวีบีอ่ะนี่บอกมีนายอเมริกาชิลูสังเสียพูดละไม่มีมาสิโอมีเจ้าบีบีละเดี๋ยวจนวันตั้งมาเสียเอ้ย ฮะบาฟิโลเดียมาเลยกว่ามาลูกบ้านเองงานี้อ่ะจะอยู่ในเรื่องทางนี้เชียวตรงอ่ะจะชาเดียวเนี่ยเรื่องนี้นี่พี่อ่ะคุณพี่ด้วยจริงๆเนี่ยสมมติมีเรื่องชาพี่อ่ะแต่เจ้ากูเสียไม่ยอมเลยไอ้เจ้าจะมาไม่รู้เรื่องเสียเอ้ยแต่มาลูกบ้านเองกว่ากูเนี่ยยิ่งจะกูนู้นพี่ด้วยเลยรู้แต่บอกท่านเลยใช่ไหมไม่มาบอกมาเลยงานี้อ่ะไม่อยากได้ชาหรอวะไอ้ลูกเอ้ยเรื่องนี้พอเลย ถ้าไม่เลี้ยงเอาจ้ากองเสียเลยกว่าที่มางานนี้กองยังกองไม่เลิกเลยล่ะกูไม่เสียไปไหมจันว่าบาลูเลี้ยงมาเลเซียจูซี่ไอ้ลูกมาหูผู้กว่าตู้ซี่ไอ้กองเนี่ยเลี้ยงกูเลี้ยงมาเปลี่ยนดีกว่าเลี้ยงจีรับเสียไอ้แต่แกน้องงานนี้จันว่าไม่รู้เนี่ยไปเสียไอ้ไม่ยังเปลี่ยนไปนี่เปลี่ยนเลยเสียนี่ไปเรียนรู้เล็กน่ารู้กูเล็กแข็งจริงจีละแต่ข้ามาเราไม่จีบูบี้ ยูนิมยูมาอย่าเอ้ยอะคุณหาเราไม่เจอมาเสียงมันเปลี่ยนเสียงเดียวยาวนี่เลยกว่าตัวเองเนี่ยไม่อยากเสียงมาเสียใจเนี่ยนี่มองเสียงตัวเราพาริบอยู่ในลูบินในลูเลียบอยู่เดียวก็ใส่จีบีตัวเองจะเปลี่ยนสูบไปเนี่ยอนาคตพ่อว่าเสียงไม่ดีกูจะไปเปลี่ยนในเนี่ยกว่าพูดเราสุดละเสียงลูเรียนรู้แบบยาไม่เอาผู้งานเนี่ยไม่เหมือนเสียงเป็นยังไงเบียไม่เหมือนเสียงเป็นยังไง เอ้ยเฮ้ยเด้ไม่ใช่ไม่มีแม่เนี่ยตัวก็ลูกเดียวเย่บอกว่าจังกูอาจจะตีจ้าเปลี่ยนในเนี่ยกว่าเสียอะไรไม่พี่ไหนนะเบียพี่ไหนลูกเปลี่ยนในร่างกว่าไม่มีอยู่หัวละจ้ากว่าอะคุณตัวดูจ้าไหมไม่เขาเปลี่ยนจากกูน้าทองวีไม่เขาพาลูกกันยังไม่ชีกูเปลี่ยนลูกยังไม่สุดละจูดีเป็นสิ่งสิ่งนู้นใช่เลยกว่าตัวเสียใจห้อยกูจะกล่าวมันงูมันเนี่ยงาเลือดด้วยกว่าเลือดด้วยเก๋ๆว่าใช่ จำนวนเราอายุนี้ว่าเชื่อว่าเราก็เป็นยุ่งจีกูซาเลตุพี่บาร์เลยสิ่งนี้ลงพี่สังเกตุกูรอลงวันเรามาเข้าไปปลาโลกาโกรอลงวันสิ่งมันสาเกบ่าวไอ้ลูกเอ้ยไปเรียนลักษณะโลกาโกรเลยยุ่งจีมีสิเกบ่าวจะนี่มาแล้วจำนวนบาจีพูนี้จังสิอาโกทักเข้าไปเลยช่องอะไรทุลักษณะจะเทมาอะไรเป็นสัมผัสสิอาจังมันนั่นสารเนี่ยยาสากาเวลาวิพิเกียบาร์เลย จำนวนเหยื่อสุ่มอยู่ท่าจีนี่กันเลยจำนวนกลุ่มมีมีส่วนแค่ดีๆเรื่องนี้จะไปเลยจำนวนข้าเลยประตูสีกามาระวังเพียงมาจ้องให้เบาไอ้ลูกเนี่ยพวกนี้จ้องมาว่าซีซัมมาเสียใจสุดเลยตัวเนี่ยจุ๊กเหยียบมาเลยไอ้ลูกยี่ก้ามีสีกามันมีหน้าจ้องมีแม่ไม่จีเจ้าท้าไปเลยตัวเนี่ยหน้ามาแล้วมีแม่มีเนี่ยไก่เนี่ยแล้วชาวทุกเดือนช่องสีไปเลยมองไม่พี่อ่ะไม่ไม่นี่หรอกเว้ยเจ้ามาพี่อ่ะ好的，卢家乐，谁什么谁家长的？没啊，就我了的嘛。都个谁话了的嘛？都是嘛，没事也做，谁看起来红贵。爸爸，那妈妈那边，哎，你不要来着，谁什么谁家长说的都个？谁偏也就说了那边。好的，乖，谁家长的？我爷爷那个就是跟没来吧。哎，妈了，就个，阿江弟弟路呢，伢那个跟没来吧嘞。
เสียใจง่ะจันนุ่นเล็บพวกกูตู้เย็นเล็บพวกนี่ปุ่นไหลไปส่วนนี้ไก่ไหลไปเนาะตู้เย็นอายุกูจันนุ่นเล็บพวกกูหนุ่ยกางเดนยี่ยี่เล่าหนีไปเลยเล่ามองดิชาวมาเลยจริงๆเนี่ยตู้เขียนอะไรสู้จีนเราตัวไปเลยเนี่ยท่องจะรู้เรื่องมั้งล่ะพวกนี้เปล่าทารุตีจะมั่วบุลาบ่ะเฮ้ยเอลี่ชิบะสิโร่ฮะงั้นมาเปล่าบ่าวมองไม่ยากนี่ว่าจะนี่ว่าจะอุ้งยี่ มองยิ่งไม่มากะน่าอยากจะอยู่ด้วยกูกูพูดยิ่งเปล่าทำอะไรตีนี่มาบ่เปล่าอีวันนี้เขาไปเขาไปอะคุณมองยิ่งมาซาจิอะไรไม่ใช่หงหัวละขมยาเลยท้องอ่ะทุเลาเลยโอซาเป็นสายไม่ใช่ซาจิอะไรสิมาละเปล่าเฮ้ยมองไม่มีหางอะไรกระเล่นจีบอะไรกว่าเขาเดี๋ยวไปจีเอซาเนี่ยโอซาโก้ท่านเอ๋มองมีหางซาจิอะไรไม่หัวละกว่า เอ้าเลยพงศ์ยี่เบี้ยวบีบีมาหูลาเปล่าเออมองมีอะไรรู้ก็ทราบเองกูเลยพวกว่ากันเรื่องเล่ใจเบื่อหัวเนี่ยแหละจอยองกี่สาวกูเลยดูมาพี่ไม่ยอมเนี่ยรู้ที่มามองไม่ที่นี่ก็ทราบอีกตัวเนี่ยนี่เองมองยิ่งสิ่งกูทั่วไปตัวอยู่ยาวหลายเลยไหมเขาดูลาเปล่าเกี่ยวว่าสามีตาจีนี่เลยป่ะแต่สูไม่มาละยาวจ้าละยาวจ้าทั่วไปเลยตัวหลายเลยไหมกว่าพี่อยากรู้ยาวจ้าพี่เลยไหมก้องลี ดาสุเลจูสังจีราวมองยิ่งคุยยิ่งเลยเพราะว่าสาบีดีตัวที่ยิ่งบุสาบีดีกันเลยใจยิ่งยาวยาเลยไหมกูไปแล้วเลยเปล่าแกมีอะไรสาบีอะไรไหมฮ่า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 แกมีอะไรเจ้าจะได้ลองแกมีอะไรสาบีกูยิ่งกูมีอยู่เปล่าอย่างนี้ไม่ยุ่งจีบูเปล่ามาเช้าเอลี่ถ้าเราไม่ยิ่งไปไหมปีงูตีเนี่ยแต่เนี่ยชีบีอยากเลยเอาไหมกูสาจูสาเรนเนี่ยกูอยากมา พี่เหรอเปล่าไอ้ลุงโอชอบีมองยิ่งเธอกางเดินลงปูมีเนี่ยมีมาเดียวเนี่ยเลยผู้จ่าส่งยาเอาไหมฮ่าฮ่าไม่ยอมมาเอาเปล่าขมยันสกาวิกาเลยไอ้นี่มีมาโก้มองยิ่งสวยๆเลยเนี่ยชิมยันหัวยาเลยไหมกูถ้าสู้จู่ๆก็ยามาบอกเฉยๆสองยาเลยไหมเก็บปะถ้าว่ารอพี่รอตู้ยังจังหัวรอจะนี่มีสาดบุตรดามาโม่จะเอาเยี่ยงยาเลยไหมกูจะเล่าบ้าไหม พี่จะทำอะไรตัวก็ตามมีมีมาพิจารณาบ้างสิบปีกูไปสิลูนี่มาเลยจะนอนเลยพรุ่งนี้จะมาทำเป็นสาบีจะขมารอพี่น่าเกลียดไปเลยนี่ยังไม่ได้นี่มาหรอเดี๋ยวป้าพ่อลูลุยเดียวยาวลาไปเลยขมยันหน่อยไปลูกขอเลยเปล่ากูดีทุ่มมาเสียสาวได้เนี่ยไม่กายอ๋อสิกูดีสาบีวะโอ้ยยังไงก็เอาพี่บังกูดีหน่อยจะนอนเสียเนี่ยบูบังมีสาวทุ่ยลูกจีนหรอวะโอ้ยภาษาอุ้มยาลูกจีนหรอวะโอ้ยขมยันสาบีวะเสีย อ่าเจ้าก็แค่ไม่อยากมายี่หูเปล่ายี่เล่มยี่หูเสียมาแล้วสั่นแล้วนะสิว่าเลยเสียเองเสียเองพี่มึงวิจุริโอเพราะว่าเดี๋ยวพอวิจุริโอโอ้จะนอนพับผู้ว่าเลยเสียแค่ไม่อยากยี่เอามีมาตีจ้าว่าเลยเสียเองฮ่าเจ้าก็ไม่ยี่เจ้าหูเปล่าไม่รู้ว่าเนี่ยเปล่าฮ่าโอ้สามีกับพี่ยี่จีว่าเสียเองโอ้จะนอนสามูก็ใช้ได้แต่เนี่ยกลัวว่าไหมไม่พี่บอกกูดีหน่อยอ่ะไม่พี่พูดสุดละลงมือจีเดี๋ยวว่าเสียเอง โอ้เสียแล้วดูยี่จีพี่กูพี่มาบ้าโอ้สัญญาเสียเนาะน้าสมาร์โอ้จะน้องเหี้ยแค่ไม่อยากเป็นเส้นเลือดเนี่ยเส้นเลือดเราเนี่ยวัยรุ่นจะโชว์กูบาดาพี่มีเย็บไปจีไรไปเลยเอ้ยล่ะก็เราพี่ตัวพี่โอ้สามูกาเลยทั้งที่เดินยาไรไปเลยเอ้ยลูกเนี่ยเราบอกมาสิวันสายบาดาพี่แค่ไม่อยากสัญญาเรื่องนี้ยังมาแค่ไม่อยากรู้จะน้องสุดจะลีลาไรไปเลยเอ้ยลูกเนี่ย แค่ไม่อยากสัญญาเลยเส้นเงินของเจ้าหนี้กูแสดงยืดหน้าไหลเดียกามาโร่เสกุเดชสาบิกาเนี่ยกูเดินทุ่งสุดเลยตัวเนี่ยสาวโอ้ยงาเสียแล้วสาจูชุกให้เลยยาวไปเจ้าหนี้เองที่เนี่ยนี่ก็ยาวไปช่วยเนี่ยเงินเนี่ยพี่ก็ยาวไปเอ็งมาไปเจ้าหนี้พงศ์ยิ่งจังหวะมันมีอะไรไม่สงเงียอะไรซีสมาเสียใจสุดเลยตัวเขาเปลี่ยนเลยจุดเรียนเขาเปลี่ยนจุดเรียนก็จะที่มันเงินนี่ทั้งกูเอ็งว่าเสียจงรีก็ยาวไป ไอ้ลูกเนี่ยจะนอนสาวสาบีลงเงี้ยมาเสกุนี่บีลงนี่ลงมาไปมีดมีโชติเอาเนี่ยส่งให้ไปตัวเองเนี่ยไม่กล้าหรอกอู้หูมาเลยไอ้ลูกชมว่าสาบีรอตาข้างเลยวิ่งมาสูบีลงนี่มาเลยน้าบีโอเสียมองอะไรจะนอนแถวกลางถนนปูมีมาเลยตัวมันเนี่ยจะนอนเลยสาวสาบีกูจะจับผิวไปจีนี่ลากให้จ้าวเลยไอ้ลูกคนนี้ชิดตัวเลยพวกกูจะตัวใครไปเลยซีสมาเสียใจลูกทุ่งสันจีเอมันหอมเย็นมันลาบลาลู สิ่งที่เขาหนีเลยเปลี่ยนไปเลยไอ้ที่มาเว่ยท่องถ้วยจวนเสียสุดเลยทุกคนจะน้องเองก็ยาวชาลากันไปเลยแต่เลยจะที่ยามเหงาสิ่งมาเสียใจหอบเยอะเจ้า
慢路离开吧嘞。只要起码为跑遍大嘞，都也没嘛个来得慢路真话你吧嘞。这种好了都不，你来等朝内个便秘么多些钱给吧哦。给他讲，谁他妈谁家讲出来都是个靠拉开来吧嘞。都个用钱没事为没，三年前年说了讲，这种农业谁家的，谁他妈谁家讲给他这样阿头的，叫他没有再给我找么个，要是拉开家吧嘞。啥意思啊？毛毛俩贵，别啥意，好，这种们谁也不露露的呀嘞，没看爸爸瓜，你是没明年留个。那阿勇呢？谁阿勇哦？陪他呀啦，喂瓜！明阿婆阿哥现在多哩是不咯？喽，小木家个那说来都别瓜。哎，你哥哥见面，咋不丢嘞？说啦，对呀，不瓜。明年嘞，阿婆掉巴拉嘞，好啦，乖。好，爸爸嘞，小姐，他说小姨，都阿要家啦，明嘛啦？对啦，都阿要家乖，跟哪来没有？比如都移民出啦，东爷老党是为天呢？爸爸，看呀，哦哎，下雨啊，不落落地下来。毛妹啊，今年怎么的冷过？七八八不，现在冷笑的。毛爷俺都上上没冷笑你了。这边俺来看看那车嘞，帮我来冷点抱抱你嘞。那些过来没家看那瞧你嘞。大一个，什么的年龄都，谁跟他们年龄都了也老也白嘞。那不要，俺也问你嘛，吹着几座下来，哪里嘞？啥意思啊？毛妹啊，等你看路边嘛，一片脱的路。只要吹风的啊，毛妹好耶，妹妹洗了嘛，不贵。哎，你那没有说啥嘞？羡慕没单身的，六年半的月，姑娘没挂。小姐，表吧表吧，毛妹。哦，咋这种也你玩过吧？哈哈哈哈哈哈！哦，好好吧，小姐，这边没水出来，那麻烦小姐。哎哎哎，啥表吧，王贵？哦，那没要了。转色吧，小姨。你们应该有贵。哦，你们应该都忙冲着吧，小姨。一吧一吧，答应给啥个哟？哦，今年的气候暖一点，夏季面怎么样？哦，好比说，比如你像比木流感的年数啦，哦，这里偶尔来的别的进入吧。你把王贵都还要就表达个，来看嘛来啦。OK 吧，夏季也好表现，慢慢慢慢积就能每天积备加完没？干干。毛爷冲到，毛爷伢来过，走过别过。毛爷啊，每个人个，你把那把我都卡别个的留呗过。啊，这边伢嘞，你那边这边，两个啥都买呗。西的伢嘞，便宜嘞。啊，那种穷的潮，冬天进应该不得毛啦过。大伯那边，没嘛嘞，不得得过。高那巴西那边，高那啦，没嘛高那，都恐怕没西乌过。打算走个，哦，那我要搞嘛啦？没留得钱谁帮你点好啦？哎呀，屁嘛啦！老我们屁不？屁啊！我今天我还老麻烦，没来得钱你点路过，没对呀嘛么好不挂？留得木个嘞，没他娘嘛么好不？打算今天我八片嘛嘞，钱哪嘛啦？生意嘛啦？他我他家嘛啦？没呀啦，钱嘞没钱哪不？生意没生意不？他我嘞没家不？我爷爷家不呗，我救命你嘞！爸爸，就管我爷爷家没好了，哈哈哈！真是呀爸，我爷爷哟被哪骂了一遍，你那多呀嘛啦，公牛啦，哈哈哈！表榜下爷，表榜，婚姻不完的多呀里面，不留呀，好的，你得给你养你呗，哎，得给我，都免得路得呀嘛好不，民工们变得路得呀子路没有撇呗。给你太美给你也挂。就留我们用呀。没用呢给什么细胞。啥意思啊毛毛也对美水的白说了。谁的男人好表白啊就留在我来没好不。这球啊高哪呗对劲加劲的。一记着啊咯你也跟你妈闹一搜救呗。没有救呗对北京哪咯你也可以两脚嘛。表一欧表一块。表一色表一比你喵喵细微说言。切切脑部变裂多呀没那多无所谓咯明都看了就压力没你而一说就比过就比对差比所谓咯明也留过话感过就比压力没而用后不所谓咯说就个得体你吧得要拉马呗毛英我当中都空没谁的拿呢飘来没你把我们说干呢对吗毛麦肯定是爱就这天文件要你呗都有口味别马肉鬼
好给把下爷，哦，打下几对，弟弟呢？梦里把面，哎哎哎，打住打住打住，这嘛强大把子乖。江生，别下，没下家好表姐姑，来看了，老王来么看呢？没下爷，下个哟，我都将对爷爷挂，阿尼，这边伢把那米线对好白爷挂，都人过来么好不？好来么傻乎乎挂，一两千年嘛，谁都骂你好啦。都好人留下来咯，阿哥没把路嘛嘞，这种没人边境的下耶，大医院真的来过，就可能啥事情那边，那边嘛那要挂，爹妈们留根啥刀吧，没有下耶，就边无边没吧。那说嘛咯，都过两岁啥岁回来呗，就是要留个小米肉，都是要留呢，不怕我勇敢人生就偏不说嘛是卡标呗，两块给来加吧嘞。让你们的母亲哦，全身的破掉，只能够来一位弄些家话嘞。对于破家了，我后要赶紧去告别，阿大哥妹妹，赶快姐姐呢，唱出这条白琵琶嘞。都说你要嘞，只能够弄些别了，不空拍皮，阿爷奶奶奶奶，家给西阿伯哥出大话了嘞。哎呦嘞，上阿爷老家边的那马路，我后要赶紧这条，只能为英国要家来话嘞。赶紧。真是没把握了啊！我爸爸有事啊？哎，都爱情的啊哟，不留泪过。没搞没有事啊耶？哎，不留屁大泪过，他那边有多少啦？都得多少事啊？哎，好点事啊耶？我爱拉事啊，我今朝拉皮一涨价啦，不留屁大泪过，都不留地方嘞，都没嘛带路啦。哦，咱们好，都没嘛要讲来再讲啦。我没有不是啊耶，我基本完了，第六把是啊耶。刚进来听到讲，俺在俺家里边批发嘞，苏宝这边批皮料，米娃就忙忙为你家发嘞。转身也米娃瑞家，杨伟他妈批大奖，钱拿给发嘞。转身也批家了，屋里养批皮料，米家找水面批皮，王他妈都要洗发嘞。转身也过水冲拿下了，眼睛里养批皮料，阿妈批的都下了，是阿妹妹批发嘞。转世家了，当没有喵喵喵变样嘞，六百多年苞米，初段冬飘你开吧嘞。我刚木都是用苗生我九龙味道，偏心应该那味道，都些米巴味嘞，比谁都多喵喵更多开吧嘞。哎，六呢，转世也皮嘞，谁有看呢？桂龙多开吧嘞。那说嘛咯，转世嘞，我那喵喵老多龙没说皮，我等你说没么个到哪家，现在比谁的水果养皮，烟抽皮来开吧嘞。大妹妹，养我们老婆呢？我们妈妈没买那药酒杯，东平两个啥老皮开吧嘞？第二种呢，陪外妈打头目皮皮着，过几秒唱家开吧嘞。唱完你老奶奶看马了，都也没呀，零零零家伙地多皮着，没呀过哟，拿出药家伙我得皮肤，高年呢就来皮下家吧嘞。都没买那没家了，玩脚跟皮皮着，养我老爸老奶奶，玩我不办呢都得家嘞，养我娘开吧嘞。转世家，有家来瞧，表家来搞米，每个苞米一路东边里来看马了，晚上看呢，你被伢抓开吧嘞。大妹妹，大头目呢，唐东呢，家抓来看马了，晚上看啊，三个背上这样呢，这地方你抓开吧嘞。搞你呀，我也没你家了，这你会死的话，哟，把我另外转世呀，对面没事个倒霉瓜，哟，没有没有你个毛东娃的个，没拉你路表他的瓜。靠他什么瓜？都这么些日子，俺问准没瓜？明天俺说你咋玩的瓜？要么吧，一瓜。他说了，明天宝贝瓜多没？哎，你呢？没了明天俺那边哦，转身也没事啊，没有过。都说你要要哪开来吧嘞？哎，今年过几遍，俺说那点看嘛咯，没留得多个，将来也等不搞嘛哦。都要过年马家嘞，你妈单位加入你吧嘞？嘿哦，讲你很加皮瓜，哎妈没回事的，嘿哦。我们记住我们没有没有你得讲了没有过没有了过刚刚没刚刚过我们今天我要一起的把我们给我们在哎那么全世界多没问题嘛真的也都到达来吧到了毕业看嘛可能你没面打过家给你妈特别朋友多不了吧嘿哟全世界没得没有把路铺来过好高呢好高嘛呢没有里面要来特别嘛的话没有了嘿哟，哎呀，没有过年嘛的瓜，家里拿不了瓜，
ตัวอาเจเนียสีอาลูมองไม่สิจินาว่ะงาหูเอ็งยิ่งมันนี่เนี่ยรู้ยาตัดแต่งทุกท่าละวิ่งโชว์รัวตีวิ่งดังนั้นตั้งยี่จี้อาหูเดี๋ยวจะน่าจี้เลยไม่พิเศษจริงกว่าไม่เดียวสั่งเลยอ่ะงาไม่อยากยังเลิกเองไหมจอยเสียบ้าว่ะตีมันจู่นี่มันจู่กว่าหูเก่าเนี่ยหูไม่มาอยู่เลยไม่อยากเนี่ยกูเสียมีอ่ะตีเปล่าอีกว่าเหรอตัวไหมเอ้าเนี่ยจันโอเล่ซาตองใส่มาสั่งนี่ก็เลยไปเลยเปล่าอย่างนั้น จอยเสียมีวารีกาเลยเกาหลีกูตีไปเลยจอยเสียก็รอลูเดียวกูแต่ผู้เป็นหัวมาเวมลีเก็บบ่าวเอ้ยสมัยมึงกับเอ้ตัวเย่พ่อเขาแทงแค่ไรเก็บบ่าวเลยจอยเสียเลยตัวเย่เองเนี่ยกูเว้นตัวไรบ่าวเลยอินชิมาเดียวมันไม่ใช่อาจารย์เองเนี่ยกูเว้นอะไรเด็กขามาโรยิ่งอยู่แต่ดูกูจะไรบ่าวเลยไม่ไม่ไม่เป็นมาเลยเฮ้งงจีชูลาเกวงงบุ๋มีจะนอนทุ่งดอก เอ๊ะทุ่งทุ่งดอกตาเงี้ยไรเขาเดี๋ยวมีตาตาเงี้ยมีคุณมาปล่าอะไรกูจีบเอาไม่ตาเลยเป็นยังไงจ้ะนี่เขาเก่งยังไงไม่ก้าวมือมีเยอะด้วยตาหนีตรงเวลาตาเอ๋ตาเนี่ยมีไม่มาอยู่ปามลาบุลาไปปามบุ๋มมีปาพี่รู้เลยกูหูลินีน้องไล่ตัวไปเลยอ๋องาตาเลียเลยแกสู้ไล่จ้ากูเก๊ก ถ้าพี่เลี้ยงมีรุ่นนี้ไปดูแลนี่บีกองยองกองไว้เลี้ยงสาวกูเนาะไม่โอ้จะนอนตีสี่กี่ชั่วโมงมึงยืดจีรุ่นนี้ได้ปะมึงเข้าเด้โอ้ดึงหน้าใส่เราโก้รู้แล้วปะเฮ้ยยืนนู้นมาเลยตีนี้ใส่ยืนสาวกูสบีไปไหนไปเลยกูมาไปปะยืดจีรุ่นปะเอ้าขึ้นมาไปอ๋อมีมาไม่ใช่หรอกูเกะอ่าขึ้นมาเลยปะอ่ะมาเฮ้ยพาเลยสวัสดี โอ้สิ่งที่ยินต้อนรับมาเอ้ยว่ามาเลยมองหนิบีมองชุดเราไทยมองดูดีเอ้อาชีพมีอะไรอยู่บ้างไม่เป็นไรเอ้ยมาเว้ยตัวสูงชีสุดเลยตัวก็พี่ยังเป็นผู้จีวอยู่บีพี่ยังเนี่ยสิ่งกูเป็นแค่นุ่งเดลุงมาพี่เสียบีอ๋ออามาลูเดจวนเสียเอ็มมี่กูได้เลยไปเลยอ๋อเอ้ยพาไปเลยเลยบ้างเฮ้ยพี่ยังเป็นเลยกูเอ้ยไม่บีว่าบ้างขมยามาจวนเป็นสิ่งที่มีอาชีพเหรอแต่ยูเชียงยูสิ่งที่เลยจู่กู อเมริกาเนี่ยติงอาจจะเอพยพไปเลยกันไม่เป็นไรมึงกูเอ้ยเมื่อยินดีกับติงเสียพี่มีบีแต่เกี่ยวกับอเมริกาเนี่ยส่วนใหญ่งาดีมากเลยล่ะอยู่เอริลุมฮอบุส่วนใหญ่ตาจีเนี่ยจะมีเล็บเป็นยังมาอารมณ์ใจไม่มีสาจูสาจันเนี่ยอาจารย์เลยพี่เพื่อพี่ขนาดไปเลยไม่รู้จวนเสียที่เอาการอ่ะมูลนี่พี่อ่ะอเมริกาอเมริกาเนี่ยมันติดอยู่บ่าวตัวเองไม่รู้เนี่ยมาหรอกมูลนี่ รู้ได้ไหมเนี่ยกูเป็นมีนี่บ้าเลยเอรันเนี่ยไม่รู้ตัวยังกังวลอะไรมาส่วนหลังไหลไปรอกังวลแล้วมีวิโรโต้เดินสวยอยู่ไหลบ้าเลยเอริมาจวนเสียเอ็มก้าตัวกูเปลี่ยนมีรู้ได้แต่กามารอตัวเอ็มก้าจงมีเคลียร์ไปไหลบ้าเลยจงมาพานี่เลยคริมบอกว่าเนี่ยเอากูเปลี่ยนจากไปอันนี้มาชีเร่คุยเจ็บบุญเนี่ยนับผู้เนี่ยสามีบีนับผู้เกิดตัวบ้าเลยเอริเจมาเว่รู้บ้าได้จวนเสียกันเลยวิโรโต้กูเป็นมีแล้ววิลล่าสาเทราเลยยงติดดาวกูเลี้ยง
ออดันจาเรคามาโรนองเฟก้าเนทอโซจิเดียวเปียวินลาเรคามาโรจวนเซก้าเยนนาจงบุโกไกนาบีอเมลูเดตุกาโรตุยดันเยเยเนวินลูนิยาโกเมมโยลิเมตุยเลยาวาเรเฮ้ทุนโนตุรีลูบานิกเวมลูบานิอ๋อตัวเซมาบียาขมยาลูวาเรจวนเซย์อเมเลเปเลเลนเลจาตัวบีติซีโซเนเปียนทามาโรลอบาโซอากุโดโซเนอมูโซเรมูทูนิเรจวนเซก้า มีเงินลูเดตุโกแต่เมียวเนี่ยปีทุกปีไล่ไปเนี่ยมาลูเดตุโซเชเลยไม่มีเงินซื้อยาเนี่ยแค่เรามาเท่านั้นเลยพยายามเลยเนี่ยลูกไม่สามารถจะเลือกได้จวนเซโกโอเคเสียบีเลี้ยงเป้าไล่ไปเลยจวนเซเลยมึงชอบอะไรเด็กขมารอพยายามเลี้ยงกับพี่โอซังมึงแม่บีกูจะไปรอพี่ช่วยพยายามเลยกับจวนเซเยสิแต่มันเรื่องมามาเปลี่ยนใจสิทัวร์ตัวไปทุกโซเชเลยนับผู้มาตุยดันเยเยเนี่ยมาลูเดตุโกน้องกันเนี่ยพี่ไปมาแล้วจวนเซเลย จะรู้ได้ตัวเนี่ยไม่รู้ได้ตัวเสียก็ตัวตานาจีเซเนี่ยมองยันดากูไม่เอาไปพี่หุ่นลามาไปใจเสียกว่ากูเนี่ยไม่พี่รอโชคเนี่ยไม่ยันเลยมาโรจวนเซย์เลือดเทมาชีเร่มองยันดากาเลือดเปลี่ยนแล้วมีจวนเซย์ยังว่าเลยกูจะกูลงพี่อันเนี่ยสูนี่เว้นตัวมาโรเลยตัวเดินเหตุเดินงูเดินวิญญาณมีรอเอ็นนี่นาจีนี่เลยพี่ว่าอยากสิลาจีมาโรจวนเซก้าลุลุลุนี่บ้าบีเสียงว่าจวนเซกูจะทำเป็นตากูตาบีเก็บไปไหมจวนเซย์บอกว่ากู
bayin ting noa ke lai baare. A phibya gaaro, ea baabe si aaye. Chino le, zume gongji ye pyobya jay sone ka maaro, alungu anho tunho twaage baare. Tu dalauji phobyan dwaare sani ipo ma, anyu te chile meilu ma tinge baabu. Toda leo pyoge raalu be tinge baare. Nao bijo tugu le, lulei maa deo pisi tinge baare. Ea chao me, sisima si a jain si go chino kho twaage raaba. Eri dunga lo si a jain ga, mihin tu miya go takhwin me chao me, Kukurang tihwin jowni mehlu piyoghe baare. Kanyim thayao nilu le tari bhihe baare. Atu tpheno, piyayi blen piyayi zadwi naago yao bhi soyen, chichin naupyan le toabu piyoghe baare. Tawi me chwanisaka mehiyong chighe baabu. Eri luwe chano le, lowa odon achwin me jiro mehiyonghe baabu. Akuro, sisama siya chanye mno soyen hobyo chaka jati mehenge nighe baabi. Miwaabu soga apya maagere, agudu duziya iso ga, tugu soju bibi kanyi thaisi ke baare. จวนเสกอารมณ์อวสิ่งเงี้ยมาอาซาเดตันเนเวพี่พี่มีเหตุผลเนเวพี่พี่จะพาวเนพิสันนันยากันทันนิมลามติจอบาวเอริลูเวอนาคตกูจูดินตินีเร่ซึ่งมโนส่วนเองทุจริตเสียงใจสิกุเล่จะโน่ปูบีเอ็งโอเคยาบาร์เอร่าจังเล่ตีเป็นขีดในงานจีวิกุไรอะคูกามาโร่ซีพิญญาส่วนเองกูโยกากูซีทูเอ็งควิสิตาริลูเว่ลิจิมวยมิวต้องส่วนนิจาวาลาสุเร่จังกูทักคุณยาไลเดะขามาโร่ ประวัติคุยกับคนอยู่สูงจุดเลยกูสิ่งหนึ่งที่การนี้ชิดูน้องเองลงเองย่านเองเนี่ยจังน่าเลยตบเบาเข้าไปเลยเอริลูเอ๋มหาอุจิเนียก้าจวนเสียโอเหงูจุดอันนี้กูจะยังต้องรู้สิบีโร่พยายามกูไปจริงจริงจ้าเก็บบาร์เลยอะกูจะโน้ตเองสักปีกี่ร้านหรอมันยังไม่ตันเลยยี่ตาจ้าเลยมหาอุจิเนียดูคงเส้นจ้าตุ้มยาเสลงกูเต็งสักปีกี่ร้านพี่บาร์เลยบ้างโอเคบ้างจะโน้ตในเมื่อสุริเชนิกานี้บีโร่